أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون. ކަލޭގެފާނު ވިދާޅުވާށެ، އޭ ކާފިރުންނޭ! لا أعبد ما تعبدون. ތިޔަބައިމީހުން އަޅުކަންކުރާ ތަކެއްޗަކަށް ތިމަން ކަލޭގެފާނު އަޅުކަމެއް ނުކުރައްވަމެ. ولا أنتم عابدون ما أعبد. އަދި ތިމަން ކަލޭގެފާނު އަޅުކަން ކުރައްވާ ޙައްޤުވަންތަ ﷲ އަށް އަޅުކަން ކުރާ ބަޔަކު ކަމުގައިވެސް ތިޔަބައިމީހުން ނުވަމުވެ. ولا أنا عابد ما عبدتم. އަދި ތިޔަބައިމީހުން އަޅުކަން ކުޅަ ތަކެއްޗަށް އަޅުކަން ކުރާ މީހަކު ކަމުގައި ތިމަން ކަލޭގެފާނު ނުވަމެ. ولا أنتم عابدون ما أعبد. އަދި ތިމަން ކަލޭގެފާނު އަޅުކަން ކުރައްވާ ޙައްޤުވަންތަ ﷲ އަށް އަޅުކަން ކުރާ ބަޔަކު ކަމުގައިވެސް ތިޔަބައިމީހުން ނުވަމުވެ. لكم دينكم ولي دين. ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީނެއް، އަދި ތިމަން ކަލޭގެފާނަށް ތިމަން ކަލޭގެފާނުގެ ދީނެއް.